안녕하세요. 이든동물요리센터의 원장 이영원입니다. 얼마 전 병원 카톡을 통해서 아이들이 코를 심하게 곤다며 그 이유와 관리 방법에 대해서 유튜브 주제로 꼭 다뤄줬으면 좋겠다고 말씀하신 분이 계셨는데요. 그래서 오늘은 우리 아이들이 코 고는 이유와 관리 방법에 대해서 알아볼 수 있도록 하겠습니다. 아마도 보호자분들에게는 생소한 해부학적 구조인 인후두 부위에 문제가 있을 가능성이 높은데요. 인후두 부위는 쉽게 사람의 목구멍으로 생각하시면 될 것 같습니다. 이 부위는 공기가 오고 가는 기관의 입구인 후두덮개, 목젖이라고 알고 계시는 연구개 및 입과 코가 서로 통하는 공간인 비인두 부위로 구성되어 있는데요. 코를 고는 가장 큰 이유는 이러한 구조 중 목젖, 즉 연구개 때문입니다. 연구개는 먹구멍으로 넘어온 음식물이 코로 들어가는 것을 막는 역할을 하게 되는데요. 또한 정상적이라면 숨을 내쉴 때 공기가 밖으로 나올 수 있도록 밖으로 열려야 하지만 연구개가 노장, 즉 연구개가 축 늘어졌을 경우에는 정상적으로 열리지 못하고 오히려 내쉬는 공기를 막게 됩니다. 다음 동영상에서 축 늘어진 부분이 연구개이며 공기가 쉽게 나오지 못하고 파드드 떨리게 되는데요. 이러한 소리가 우리가 듣기에 코 고는 소리처럼 들리게 되는 것입니다. 그 밖에도 심한 염증, 이물, 종양 등도 이러한 코 고는 소리의 원인이 될 수 있습니다. 이러한 코 고는 소리는 일반적으로 주둥이가 짧고 코가 눌렸다고 알고 계시는 단두종이라 불리는 올드 잉글리시 불독, 프렌치 불독, 시츄, 퍼그, 보스턴 테리어, 패키니지에서 다발합니다. 연구개와 같은 해부학적인 구조물은 목구멍에 위치하고 있기 때문에 정상의 의식을 가지는 아이들에서는 관찰하기 힘든데요. 따라서 진정 혹은 마취를 동반해야 안쪽 구조물을 확인할 수 있습니다. 진정 혹은 마취된 상태에서 혀를 당기고 입을 벌린 상태에서 목구멍의 구조물들을 꼼꼼히 관찰해야 하며 무엇보다 숨을 들이마실 때와 내쉴 때로 나누어 구조물들의 이상 유무를 판단해야 합니다. 일상생활을 하는 데 있어 문제없이 잠잘 때나 흥분했을 때만 코를 곤다면 치료가 필요하지 않지만 먹거나 자는 것이 힘들 만큼 평상시에도 코를 고는 경우에는 비인두 부위에 구조적인 문제가 있을 수 있고 또 수술적인 치료가 필요하다는 것을 의미하는데요. 늘어진 연구개가 숨을 내쉴 때 다치지 않고 원활히 공기가 나갈 수 있도록 하기 위해서 다음 그림에서처럼 늘어진 연구개를 절제하는 수술을 받게 됩니다. 하지만 우리 아이들의 목구멍은 작기 때문에 수술 시 시야 확보가 어렵고 수술 시 조작할 수 있는 범위가 좁기 때문에 합병증의 위험이 큰 수술입니다. 수술 이후에는 드라마틱한 치료 효과를 보이며 바로 코 고는 소리가 없어지고 편안히 숨을 쉬는 것을 확인할 수 있는데요. 하지만 수술 부위에서 출혈이 발생한다면 기관을 통해서 바로 폐로 넘어갈 수 있기 때문에 출혈 위험성을 반드시 고려해야 합니다. 잠잘 때나 간헐적으로 아이들이 코를 고는 경우에는 우리 아이가 과체중 혹은 비만이 아닌지 고려를 해봐야 합니다. 여기서 절대적인 체중보다는 몸의 형태를 가지고 평가를 하는데요. 다음 그림에서처럼 갈비뼈와 살이 적절히 만져지는 것이 이상적이지만 그렇지 않고 보다 살이 많이 만져지거나 배가 많이 나와 있는 비만이라면 수술적인 절제보다는 체중 감소를 우선적으로 선택해야 합니다. 이러한 체중 감소만으로 코 고는 소리는 현저히 감소될 수 있습니다. 연구개가 늘어진 아이들은 치명적이고 생명에 위협이 될 수 있는 질환에 노출될 가능성이 큽니다.
우선 열 발산이 쉽지 않기 때문에 여름에 더운 공간에 갇혀있게 되는 경우 다른 아이들에서보다 쉽게 일사병에 노출될 수 있습니다. 또한 영구개가 노장된 아이들이 자칫 미용할 때 흥분을 과하게 하게 된다면 상부호흡기계 태생에 의해서 폐에 물이 차는 비심장원성 폐수종이 발생될 수 있는데요. 이것은 공기로 차야 할 폐에 물이 차기 때문에 이는 생명을 위협할 수 있는 심각한 질환입니다. 따라서 영구개가 노장이 되어 코를 자주 고는 아이들은 사전에 이러한 상황을 만들지 않도록 하는 것이 중요합니다. 지금 영상을 보고 계시는 보호자님들의 아이들이 주둥이가 작고 코가 눌렸는데 일상생활이 힘들 정도로 코 고는 소리를 심하게 낸다면 병원에 내원하셔서 반드시 인후두 부위 체크를 추천드립니다.